যা রে ফুয়া, যা। আমি তোরে বিচারতাম না, তুই তোর চামড়া বেচিয়া টেকা লইমু। যা, যা ফুয়া। এরে, কই যাইতা? আমারে দেখিয়া ইলা বাগা মারছো কেনে? কিতা অইছে তুমার? আর কইতে নি, তোরে দেখার বাদে আমার পরান পাখি ফুরুত উড়িয়া যায়গি। ই আন্দাজর ডর করে, ওটার লাগি যাইয়ার গি, মান সম্মানর ডরে, বুঝছত নি? তাহলে বুদ্ধি দেও। পয়সা যেহেতু দিবে, তে আমার মাতখানাইন খেয়াল করি হুন। বিচার তো ঠেঙ্গাইমু, বিচার ঠেঙ্গাইলে ওই যে উকিলও থাকবো, আর উকিলর সামনে যে যেতা জিকাইবো খালি কইবে বে বে, বুঝছত নি? বে বে কইবে, আর কুনু মাত মাতিবে না। আমি যেলা কইছি ওলা যদি থাকস তে আমি আছি যা। বারইলাম তো পথে ঘাটে, বারইলাম আল্লাহ, ই খাল গুতার দেখা খান অউক না। বাঘর মোকাবিলা করতাম পারমু অইলে ই গুতার না। পথে ঘাটে পাইয়ারলে, পাইয়ারলে খর ধরিলায়। চিন্তা করতরায় নি, মান সম্মানর ব্যাপার আছে, ইতা বুঝে না, ইতা বুঝে না। খাই মারাও নিয়েও বুড়া খালো, বুড়া খালো আমার মাঝে কিতা যে পাইছে, কিতা যে পাইছে, পথে ঘাটে পাইয়ারলে কিতা যে করতো তাই। ইগুরে দেখায় আর কুত্তার মুখ দেখায়, একেবারে হাছা, একেবারে সমান। আল্লাহ দুয়াই দে মাই, ই খাল মারাও নি ইগু খান থাকি আয়, যেন বাঘের বরণ রাইত অয় চিন্তা। ও ঠাকুমাই, ও ঠাকুমাই, এ উবাও, উবাও রে গো, উবাও। এরে, কই যাইতা? আমারে দেখিয়া ইলা বাগা মারছো কেনে? কিতা অইছে তুমার? আর কইতে নি, তোরে দেখার বাদে আমার পরান পাখি ফুরুত উড়িয়া যায়গি। ই আন্দাজর ডর করে, ওটার লাগি যাইয়ার গি, মান সম্মানর ডরে, বুঝছত নি? তোরে কদিন না কইলাম, রাস্তাঘাটে পাইলে আমারে ইলা ডাকাডাকি করতে না বা, ওই যে আশেপাশে মানুষ আছইন, যদি দেখইন তে কিতা কইবা কো, আমার একটা ইজ্জত আছে, সায় সম্মান আছে, আমি পরগনার মুরব্বি, কদিন কইলাম তোরে পথে ঘাটে ইলা ডাকাডাকি করিস না, কিতা ব্যাপার, তুই খানো যাইতে? এরে, তুমি আমার নানা, তুমার লগে আমি মাততাম না, তা কার লগে মাততাম? তুমার লগে তো আমি এমনে একটু দাবি করি মাততাম পারি। এই, ও চিন্তা করো, সইস না, সইস না আমারে, সইস না। চিন্তা করো বা শুনা, দাবি, দাবি জাগা, হকল খানো খালি দাবি দেখাইলে অয় নি ফট্টার দি, মানে যদি দেখইন তে কিতা কইবা কো, হে? আমার একটা ইজ্জত আছে, সায় সম্মান আছে, আমি গাঁওত বিচার আচার করি, পরগনার মুরব্বি আমি, চিন্তা করতরায় নি। আর তুই আবাদি বেটি, আর ও যে আমারে সইলিলে যে, এলকু আমি নাই মুখিলা খান দিয়া। ইয়া আল্লাহ, এক জারা সইছি কই একবারে, সইস না তুই আমার, আমি নাইতে যাইমু। আমি যে সইছি, তুমার পুন্নি অইছে, পুন্নি। আমি সরলায় যে সইছি এক জারা। আর তুতা খান বাড়াইস না বা, তুতা বাড়াইস না, আমার পুন্ন করছইন তাইন, তোরে খরকে কইছি আমারে সইতে, আমি একদিন না করছি নানি আমারে সইতে না, আমার লগে মাতিতে না কইছি জুরে জুরে, চিন্তা করতরায় নি, আমি হার্টর রুগী বে, হার্টর রুগী, তোর গলাইগু আন্ডা, তুই জুরে জুরে মাতস, আমি কই নানি, আমার ডর করে, আসু না, কিতা যে করতাম, হুন, এক কাম কর, আমার সামনে থাকি হরিয়া যাগিয়া, নইলে যেমনে দৌড় দিমু নানি, ও উবাই গিয়া গাঙ্গেদি পড়ি দিমু, ও কইলাম। দৌড় দিবায় নানি? দৌড় দেও, দেও দৌড়। তুমার খর অইয়া আমিও দৌড় দিমু, আমি কিতা দৌড় কম চিনি নি? এই, এই ও ভাই হুন, তোর আল্লার দোয়াই বুঝছত নি? আমারে মাফ কর, আমার ঘরখান ছাড়, আমার ঘরখান ছাড়। মানে দেখবা, আমার একটা সায় সম্মানর ব্যাপার, কিতা কই আমি তোরে, আর তুই কিতা বুঝস বা? ইয়া আল্লাহ, না, না রে গো, তুমার সাথে একটু ঢং তামশা করতাম। আর কার সাথে করতাম? এই, সইস না, সইস না, আমারে সইস না বা। ও হুনো বা শুনা, ঢং তামশা করতে তো বালা কথা বা শুনা। ওরা পথে ঘাটে ঢং তামশা করইন নি, তামা করইন নি। যাগি, যাগি রে গো বইন। আমার আর কেউ আছে নি, কও চাই? এ, ইটা করিস না, যাগি, যাগি কইলাম নু। আল্লাহ রে যাগি, গো। চিন্তা করতরায় নি। আল্লাহ দোয়াই রে ভাই। খাল, খাল। ইগুরে দেখিয়ারলে আমার হাসই ডেঙ্গা উড়াত যায়গি। চিন্তা করতরায় নি। পথে ঘাটে পাইয়ারলে কিতা করে বা শুনা। আমার একটা সায় সম্মানর ব্যাপার আছে, ইজ্জতর ব্যাপার আছে। হেদিন ওলা কুদ্দুসর বউয়ে কইছে, কইছে বুলে ওগে মাতামাতি করে আমার লগে দেখছে। হায় রে হায়, ঋণর জ্বালায়, ঋণর জ্বালায় আইজ কুনো পড়িয়া মরমু গাঙ্গো। বাসি বাসি ওয়ালা আমার বাইকে বারইমু। হয় জিন্দা তালা তো জিন্দা তালা, মানে মরি গেলে তো মরি গেছি। ইটা ঋণ 40,000 টেকা ঋণ, কার কিলা কিতা করতায়? 10 টেকা রুজি নাই, বিয়া শাদি নাই, সব বন্ধ। হ্যাঁ? হেগে হেগুর ফুড়ি বিয়া দিলাইতো, আর বিয়া দিলাইতো, কত বিয়া হইতো? এগুরে চাইরবার, পাঁচবার করি বিয়া দেবাইতে বাইতে শেষ, বিয়াও শেষ, আর নাই, সারার বিয়া অই গেছে। এখন ঋণর জ্বালায় কে মারিলিবে, কুনবা জবো করিলিবে ভাই আমার, বুঝছো না নি? আর কুনু লাইন নাই, অনো মরিয়া তো অইবো। আল্লাহর হাওলা। এই, ইখানো বাঙ্গন ভাই দেখা যায়, দেখি যে লারা। এ? এই, এই, বাঙ্গন ভাই, এই, এই, কিতা অইছে তুমার? ইয়াল্লা, কিতা অইছে, তুমি কেনে মরি যাও কেনে? মরতাম দুঃখে, ইয়াল্লা দুঃখে, গো। আর বাঁচতাম না, পয়সা কড়ি নাই, ঋণর জ্বালা। ইয়াল্লা, এ অত দুঃখ কিতা তুমার মনো? ওই যে মসদ্দর, মসদ্দরে আমার এই 40,000 টেকা পাইতো। এই 40,000 টেকার দায় আমার বাড়িত ডেইলি একবার দা লইয়া যায়, মুগই লইয়া যায়, বেন্দা লইয়া যায়, কুন বেলা পাইবো আর কুন বেলা ফারি ফালাই দিবো আমারে, বুঝছো নি? অউ টেনশনে আর কইছি জীবন রাখিয়া লাভ নাই, কুত্তার জীবন রাখিয়া লাভ নাই, মরি যাই। অউ মরি যাই আর বাঁচতাম নায় আর। আমার লগে দোয়া করিও, মরলে যাতে বালা জাগা মতো যাইতে পারি আমি। দূর মিয়া, ঋণর লাগি মানুষ মরি যায় নি? তুমার কত টেকা লাগবো? তুমার টেকা আমি দিমু, যত টেকা লাগে আমি দিমু, তুমি পরে আমারে শোধ করি দিও। আয় রে গো বুয়াই, তুমি তো সরলা নায়, তুমি তো কুলা দিলা, তুমি কিতা জিনিস, আল্লাহ মাবুদ, কিতা কইতাম। আমার জীবন বাঁচছইন, আমার কুটি কুটি তিনটাও বেটি এতিম অইগেলা, মানে তুমার দায় বাঁচিলা। আয় রে গো বুয়াই, কিতা কইতাম। টেকা কুন বেলা দিবায়? বিকালে গিয়া টেকা আইনো, আমি রেডি করি রাখমুনে। হায় রে গো বুয়াই, নিজর মার পেটর বইন থাকলেও মনে কইলা, ইলা সাহায্য করলো না, মানে তুমি ইতা অতখান উপকার করছো আমারে, কত বড় বিপদ থাকি বাঁচাইছো। বিয়ালে না আমি হাঞ্জাবালা যাইমুগি, মিঠাই নিমু, মিঠাই নিমু, মিঠাইর প্যাকেট নিমু। ভাই, এমনে গরিব অইতারি, পয়সা আছে, 10-20 টেকা আছে, মিঠাই নিমু, অসুবিধা নাই। আচ্ছা, তে ভাই, যাই, আমি বিয়ালে আইমু। আচ্ছা, আচ্ছা, দাদা। আচ্ছা, মিঠাই তো দিতে আনলা। মিঠাই আনমু রে গো, মিঠাই আনমু। কিতা কও তুমি বইন কত, ইতা মার পেটর বইন থাকি আরো বড়, কত বড় মিঠাই। আচ্ছা, দেখে এই পড়বা এখানো, বুঝছো না নি? তুমি এমনে মোটা এখানো পড়ি দিবা, আরো জ্বালা বালাইবা। এখন মরতে আদে পয়সা পাইতাম না। এরে, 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 উবা, উবা। এ, বান্দর, উবা। এ, আমার টাকা দে। এ, উবা। উবা দে, উবা দে। আমার টাকা দে, যাবে। যা রে ফুয়া, যা। আমি তোরে বিচারতাম না, তুই তোর চামড়া বেচিয়া টেকা লইমু। যা, যা ফুয়া। ও আম্মা, ও আম্মা গো, বাইঙ্গন ধর, বাইঙ্গন ধর, ও আম্মা গো, বাইঙ্গন, ও আম্মা, বাইঙ্গন, বাইঙ্গন। এই, এই, বাইঙ্গন, এই, উবা, উবা। কিতা গো? এই, বাইঙ্গন, এই, বাচ্চা, উবা। এ, এ, উবা রো, কিতা অইছে? উবা, টেকা তো দিলাই রে, কইতা করো কিতা লাগি? না, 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 তোর টেকা দেওয়া লাগতো না তো, তোর টেকা দেওয়া লাগতো না। টেকা আমি কোর্ট তনি তোর কাছ তো আদায় করমু। কিলা আদায় করা লাগে, এই পথ আমি বার করি রাখছি। ইটা কিতা কও, আরে গো বুয়াই, আমি তো কোর্ট মানে কেস করি দিছো নি আমারে। আমি তো পুলিশ ডরাই, আমারে গেছে বার পুলিশে মারলো। অমাবস্যা পূর্ণিমা তাবো বিষ করে, আমার টন টন করে। কেস করে না, বুয়াই রাখল আছে রে গো। যা, যা, যা। এ, আমার তুকাই আনা লাগতো না। পুলিশে তুকাইয়া তোরে আনবো নে। যা, যা, যা। এ? ও বুয়াই। ও ঠাকু ভাই, মরি গেছি রে বা। বউত দিন পরে গাঁওত আইলাম, বাড়ি ঘর আর জাগা জমিন খানাইন একটু দেখিয়া যাই, বউত পরিবর্তন অইগেছে। ইয়া আল্লাহ। ও দেখা যায় আমরার দখলর বাড়ি সোনাউল্লাহ উকিল ভাই। ও অইছে, তে আমার কথাখান মাতিলিমু আজকে। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম, তুমি কে গো? কুনদিন আইছইন আপনে বাড়ি? অউ আইলাম, বউত দিন ধরি আইতাম পারি না, অউ আইছি, কই বাড়ি ঘর আর জাগা জমিন খানি দেখিয়া যাইমু নে। তুমি কিতা আমি আরো টাউনো যাইতে আছলাম আপনার বাসাত। ও আচ্ছা, আমার বাসাত যাইতে আছো, যাইবায় না, ইয়ো। তুমি মনো হয় বাউল সত্তার চাচার ফুড়ি নায় নি? জি, জি। হ্যাঁ, সরলা নি তুমি? জি, জি, জি। আহা, হুরু থাকতে কত গান হুনাইছো তুমি আমারে। তে আছো নি গো বইন বালা? আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা, ঠিক আছে, বালা থাকো। আমি তো হকল সময় ভাই বাড়িত ঘরে আইতাম পারি না, বুঝছো নি? কোর্ট কাছারি লইয়া আস্তা দিন রাইত ব্যস্ত থাকা লাগে। ও গো ভাইসাব, আছি বালা, কিন্তু তেমন বেশি বালা না, মন মিজাজ বালা না। মানষরে টেকা পয়সা দিয়া ওই যে বাইঙ্গন, ইগুয়া 40,000 টেকা দিছি আমি। আজকে 4-5 মাস ধরি আমার আটাইতে আটাইতে। কার কথা কইলায়? বাইঙ্গন? আল্লাহ মাবুদ, এই বাইঙ্গনর বিরুদ্ধে আমি তিন তিনটা মামলা করছি। ও এতক্ষণ কোর্টো যায় আয়, কোর্টো যায় আয়, কথা বুঝছো নি? ইয়া আল্লাহ ভাইসাব, হ্যাঁ। ও টেকার যন্ত্রণায়, মানষর ঋণ ভয় করে যন্ত্রণায় গাঙ্গো পড়িয়া মরি যিত। হ্যাঁ। আমি আইন্না বাঁচাইয়া তারে 40,000 টেকা দিলাম, আরো টেকা দিবার নাম গন্ধ নাই ভাইসাব। আমি কিলা চলতাম, কউক্কা চাই আপনে? তে টেকা যে দিলায়, কুনু ডকুমেন্ট টকুমেন্ট রাখছিলায় নি? ইয়া আল্লাহ, আমি তো ভাইসাব সরল মনে দিছি রে গো। সরল মনে? তুমার নামই তো সরলা, আমি জানি তো। তুমি সরল মনে সবরে বিশ্বাস করিলাও। নিয়াইত বাঁচিয়া থাকবায় যতদিন, কেউরিরে বিশ্বাস করা মনে হয় ঠিক নায়। একটা কথা কইয়া গেলাম, বাঁচিয়া থাকবায় বহুত দিন, অখান মনো রাখিও, কেউরিরে অতি সহজে বিশ্বাস করবায় না। ইখান তো বুঝলাম, অখন আমার টেকাটা কিলা পাইতাম? টেকাটা কেমনে আমি পাইতাম? আমি নু টেকাটার লাগিয়া বড় চিন্তা কররাম, আমার অনেক কষ্টের পয়সা। না কিতা করতাম, আমি কেস করি দিতাম। কেস করি দিতায়। আছে, আগর তিন চাইরটা মামলা আছে। তে তুমি যখন করায়, তে তুমি বাসাত আইও। ডকুমেন্ট টকুমেন্ট তো নাই, সরল মনে দিছো। দুইজন সাক্ষীর নাম আনবায়, যাতে তুমি টেকা দিছো যে এরা কয়। আর তুমি আমার বাসাত আইবায়। আর কিতা করতায়, কিতা করতায়? ও, ঠিক আছে, তার বিরুদ্ধে আমি কোর্টো তুমার মামলা করি দিমু। সাক্ষী সবুত তুমি রেডি করি লইয়া যাইবায়। কথা বুঝছো? তে ভাইসাব, সাক্ষী যে দুইজনর কথা কইছইন, এরা কি কোর্টো উঠা লাগবো নি? কোর্টো না, আপাতত না গেলে অইবো, তবে কোর্টে যদি চায়, তইলে তারারে কোর্টো নিয়া সাক্ষী দেওয়ানি লাগবো এবং তারার সই স্বাক্ষর লাগবো। কথা বুঝছো নি? তুমি অউরকম সঠিক দুইজন মানুষ নিবায়, এসে সাক্ষী দিলায়, এসে গেল না, এসে তুমার কেস তুমি পাইতায় নায়। তে এক কাম করতে বইন, যা তোর লগে দেখা অইলো মাতলাম, ইয়ো আমি যাইতে বাড়িত যাই, দেখি কে যাইতাম গি আবার বিকালে। তে তুমি কেনে যাইতায়? বাড়িত যাইবো। বাড়িত যাইরায়? জি। তে যাও গি, দেখা অইবো না? আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। এখন অউ যে আখতা বিখতা গরম ফালাইছে, থুড়া আটিলে হেরান লাগি যায় বা শুনা। আর পানির বোতল এগু লইয়াও তুমি লগে আটতায়। কিলা বুড়া মানুষ, বুড়া মানুষ কিলা আটিতায়, পানি উনি না খাইলে অউ যে গলাগু হুকাই গেলো গিয়া। হরগুরে যে কইতাম পানির কথা, পানির কথা কইতাম হরগুরে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ, না, না রে গো, না, না রে গো, তুমি আজকে যাও না তুমি, না, না। আজকে আল্লাহর খোদার কসম, আল্লাহর কসম। আজকে কামের কথা কইতাম এক জেরা। আচ্ছা, কইতে রে। কামের মাত মাতিতাম না, না ভাই। না, না, জানো না তুমি, তোমার বাইঙ্গন, ওই যে তোমার বাইঙ্গন। আমার বাইঙ্গন একটা বুঝ পাইলাম তে, কতে, অস্তে কইস, আমার হার্ট দুর্বল বুঝোস না নি তে। আচ্ছা, লাই, লাই, কো, হুনিয়ার আমি, কো। ও যে তোমার বাইঙ্গন, তোমার ঘরে ঘরে নু লই আটো। বুঝ পাইলাম বা শুনা, বাইঙ্গন, বাইঙ্গন আমার লগে গুললে কিতা অইলো? আমি তো এমনে সায় সম্পর্ক আছে, টাইটুক সায় সম্পর্ক আছে, কিতার লাগি সারার বাদে বিয়া শাদি করাইছে, নিজরও বাক্কা হখান বিয়া করাইলো বা, ও তার লাগি সায় সম্পর্ক আছে। কিতা ব্যাপার, কিতা অইছে? বাইঙ্গনে কিতা করছে? তোমার বাইঙ্গনে 40,000 টেকা নিছে, এক এক করে ছয়টা সাতটা মাস অইয়া গেছে গা, টেকা দেওয়ার কুনু খবর নাই। আমি আটতে আটতে তার পিছে পিছে আমার জান শেষ। অখন আমি সিদ্ধান্ত নিছি কি আমি তার উপরে কেস করি দিমু। বুঝ পাইলাম বা শুনা, পয়সা নিছে, পয়সা তো দিতে সময় তো আর আমারে কইলায় না, দিতে সময় কইলায় না, এলকুয়া ইয়া কইতরায়। অখন আমি মাতিলিছি। কিতা? আমরা দক্ষিণের বাড়ির ওই সোনাউল্লাহ উকিল ভাই সাহেবের সাথে আমি মাতিলিছি, আমি মামলা করি দিমু। ই কিতা কও? এ দেখুনো, কেস কেস ইতা করিও না, ইতা বালা নায়, বুঝছো না নি? কেসিত উসিত যাইও না, কেসিত গেলে কিতা তুমি একবারে ফুটতে যাইবায় নি? ও টেকা পয়সা তো আরো খুয়াইবায় না নি, 40,000 লইতায় করি, আরো টেকা 40,000 যদি খুয়াইলাও। তে দিবায় নি তুমি লইয়া? আমি লইয়া দিবায় নি? ও ভাই হুনো, ও ভাই লইয়া দেওয়ার মাত না, এক কাম করি, আমি ইখান মাতিয়া দেখিয়ার, দরকার অয় আমি ইখান দেখিয়া দিমু, এক লাইন করমু, বুঝছো নি? না, না, ইতা, ইতা না। যদি তুমি কও, যদি তুমি টেকাটা আমার উদ্ধার করি দিতা পারো, তে এক কথা কও, আর নাইলে আমি যে সিদ্ধান্ত নিছি, আমি নিছি। ইতা কিতা কয় বা শুনা, আমি এলকু এখন কিলা লইয়া দিমু বা শুনা। আচ্ছা, যেতা অউক, আমি মাতিমু, বাইঙ্গনর লগে মাতিয়া এক সায় সিজিল করমু, এক লাইন ফাগা করমু, বুঝছো না নি? আর তুমি এক কাম করো, তুমি এখন কেসিত উসিত ইতাত যাইও না, ইতা বাদ দেও, থুড়া সবর করো। আচ্ছা, না, না, তাইলে তুমি ইটা একটা সিদ্ধান্ত করিয়া দেও, তা আমি আর উকিল ভাই সাহেবের সাথে মাতিয়া দরকার অইলে আমি আরো কয়েকদিন পরে আমি মামলা করমু, কিন্তু তুমি অখন আমার তাই দেখিয়া দেও রে বা, না, না। কইলাম তো আমি দেখিয়া দিমু, তে আর অত মাত কথা লাগে নি? মাতিমু, বাইঙ্গনর লগে আমার এক সায় সম্পর্ক আছে, আমি ব্যাপারখান বুঝি না, আর কেসিত বেসিত তার যাইও না, ইতা বালা নায়, কেস মামলা অত বালা নি, কও। ও যে আচ্ছা, সোনাউল্লাহ ভাইর লগে মাতামাতি করছো, বুঝ ভাইয়ার, বুঝ ভাইয়ার উকিল তাইন, ঠিক আছে, অইলেও পয়সা তো, পয়সা ছাড়া কিতা কেসিত যাইবো নি? হে বেটায় উবালা লাইন ফাগা করিয়া দিবো নি? এখন তুমার 40,000 লওয়াত লাগিয়া, তুমার যদি আরো 40,000 লাগি, ও তার লাগি কইছি তুমি কেসিত বেসিত যাইও না, বুঝছো না? থুড়া সবর করো। তুমি আল্লাহর দোহাই, তুমি এটার একটু শেষ দেশ করিয়া দেখিয়া আমারে দিও। আচ্ছা, আচ্ছা, যাও, না, না, আমি যাও। তোমার অপেক্ষায় রইলাম। ওই, আমি সায় সিজিল করিয়া কইমু, এমনে যাও, ইতার লাগি নায়, চিন্তা করো বা শুনা। ও সারা বিপদো পড়ার বাদে, ও এত তুমার খান্দা লইবা, আর না অইলে লইতা না। আগে পয়সা দিছত বালা, তুই তোর পয়সা এত খাজুয়ার 40,000 দিলাইছে বাইঙ্গনরে, তার বেটার ও ঘর এখান নাই, দুয়ার এখান নাই, বেটি এগু নাই, হে বিয়া করাইলে কিতা অইলো আর এলকু তার, ও কিতা অতা, ঘটকগিরি, ঘটকগিরি তাও বেশ শাসি দিলে চলের না। সারা গাঁও ঋণ করিয়া থইছে, এর মাঝে তাইন 40,000 দিছইন। বালা করছো, 40,000 দিছো। দিতে সময় কইছো না, এলকু কইছো। কিতা করবা, হুনাইছে যেহেতু চূড়া তো এক লাইন ফাগা করা লাগবো। কি আন্দাজর বালি, পথে ঘাটে বালি শালি এইটা। কিতা করতায়, আত পাও ধুইয়া করতায় কিতা, থুড়া জাগা আটিয়া যাওয়া যায় না। শেষ ভরিয়া ঝরিয়া, একেবারে অবস্থা নাই। উহ। ও টাকু ভাই। কুনবায় করগে ডাকে। বাঙ্গুন, ইগু, ইবা খান থাকি আয়। এই, এই, তুই খাল খান থাকি আস, কিতা অইছে রে? আমি কত বড় বিপদো পড়ছি তুমি জানো নি? আর আইতাম কিলা বা, পানি নি। ও ফাল মারি আই, ও বাদ দি আয়, ও বাদ দি আয়, কান্দা ভাই আয়। কিলা? আল্লাহ। ও সব। এ জানি। ও কিতা মাতে বা শুনা, কিতা অইছে, কিতা ব্যাপার কইতে নানি? ও টাকু ভাই, টাকু ভাই রে বো, সরলার গেছ থাকি টেকা নিলাম কি 40,000। নিয়া, আর মনো কর আমি তো ডাউট মুখা মানুষ, নিছি কি মনে মনে দেওয়া লাগছে না মনো করছি। এখন বেটিয়ে উকিল ধরলিছে, ধরিয়া আমার উপরে কেস করি দিছে। ও টাকু ভাই, তুমার লগে জেলো গেলাম, বাইরে আইলো। আপন তো ই বাড়ির বেদনায়, অমাবস্যা শনিবার টনটন করে। দুদিন টাকু ভাই নেই, আমি বাঁচতাম না, আমারে তুমি রক্ষা করো, তুমার তো বুদ্ধির অভাব নাই, তুমি তো সবসময় আমারে মায়া করো। সোনা ভাই বাঁচাও রে বা, আনে মারিলিছে, বেটিয়ে মারিলিবো আমারে। সারা গাঁও নু ঋণ করতে করতে তুই অবস্থা রাখছত নি? আমার নু পয়সা দিতে কত, ইতার নামগন্ধ নাই না নি? সরলায় তুমার উপরে এখন কেস করি দিবো, বালা করবো, বালা করের। আমার হিসাবে ও ঠিক আছে, ঠিক আছে। কিতার লাগি জানোস নি? আমারে এদিন ফটো পাইয়া ওলা কইছে, তাই পয়সা কয়গুয়া নিছস তুই, পয়সা বুলে দেস না, কইছে উকিলর লগে মাত কথা করিলিছে, তোর উপরে কেস করতো। না রে বা, টাকু ভাই, তুমি ছাড়া আমার উপায় নাই, বেটিয়ে কেস করছে, বুঝছো নি? আমার এনে বেটায় গুরুত্ব বুঝাই না, উকিল বেটায় যে খোলা, ই বেটায় ই বেটি কেরাস খায় না কিতা, বুঝছো নি? মারিলি, আমার জানা, বাইরে মারি ফেলাইছে, কোনো লাইন করো। এই, তুই টাকান বন্ধ করবে নি, ফার্মেসি খান বন্ধ করবে নি, এক লাত মারমু অনো পানিত ফালাইমু, চিন্তা করতরায় নি। কিতা করতে? ও গাদ্দা রে, ও চিন্তা, এই, ইতা কিতা খাস? এই, আইছি পাও খান ধইতাম, পাও খান ধইতাম। গলা হুকাই গেছে, পানি খাইলাম। পানি খাইলাম। কোনো উপায় দেও, কোনো বুদ্ধি দেও, পয়সা লাগে দিমু তুমার, তুরা, সারা জীবন তো খাইছি, এখন নাই আমি দিমু। পয়সা দিতে, খান থাকি দিতে পয়সা? জাগা বেচিলিমু, জাগা বেচিলিমু, অনো কুনায় এখান। টেকা 10,000 যদি দেস তে দেখমু, মাত কথা মাতিয়া কিতা করা যায়, এক লাইন ফাগানি করতাম পারি। বেশি অই যায়। কিতা? দিলে, দিলে, দিমু রে বা, দিমু, বাঁচাও, কেইতেই বাঁচাও, কিলা কিতা করতাম কও? এটা বুদ্ধি দেও। পয়সা যেহেতু দিবে, তে আমার মাতখানাইন খেয়াল করি হুন। বিচার তো ঠেঙ্গাইমু, বিচার ঠেঙ্গাইলে ওই যে উকিলও থাকবো, আর উকিলর সামনে যে যেতা জিকাইবো খালি কইবে বে বে, বুঝছত নি? বে বে কইবে, আর কুনু মাত মাতিবে না। আমি যেলা কইছি ওলা যদি থাকস তে আমি আছি রাজি। আচ্ছা রে বা, কইমু বে বে, বে বে কইমু, তো বাবার বাঁচাও, আর 10,000 টেকা দিমু। আচ্ছা, বিচার বাদে 10,000 টেকা দিলে অইবো তো। আচ্ছা, বালা কথা। তো আমি যেলা কইছি, যে যেতা জিকাও খালি কইবে বে বে, আর বলান কুনু মাত নাই। আচ্ছা, বে বে, এখন তাই নি? এখন না, বিচারও অইয়ারলে, বিচারও অইয়ারলে, চিন্তা করতরায় নি, আমারে পাইছে অনো ফাতা, ফটো পাইয়া, তাই কর, তা আনে তানে এইছে, কেস করতো, কিতা করতো। আমার ডর করে বেটিগু যে কাতরা নিজে পিক আপ করে, কুনবেলা খালি মারিলে মানে আগর তনে তনে রইছে না তো। তুমার লাখান বেটা, তুমার লাখান যে দেড়শ বাঙ্গইন, যদি ইটা মারে ধরিয়া খানো উড়াইবো, খেয়াল আছে নি? যাও ভাই, চিন্তা করো। কিতা করতে বেটি কাটাইয়া কিতা করতে? কিতা করতে? তাই বেটির হেঙ্গার অভাব নাই, যাও, যাও। ও ফরানো হারছে মনে হয় হাত খান ঘুরিয়া, যা। পাও খান ধুইয়া আইমু নি। ওই, পাও ধো। আমিও আইছলাম, পাও খান ধুইতাম, পাও। শান্তিতে আর ধুইতেও দিলে না তুই। যেবায় যাইবায়, ওবায় বেজাল, যেবায় যাইবায়, ওবায় বেজাল। খালি বে বে কইতাম, হ্যাঁ। বে বে কইতে, বে বে কইতে তো কই যা। কেন বা? ও টাকু ভাই, কেন তুমি আও তাড়াতাড়ি বেঙ্গনটা লইয়া? আমার সময় এত নাই বা, যাইতাম কি তাড়াতাড়ি। দেখছইন নি ভাইসাব, আমি টেকা পাইতাম, আমি আগে আইয়া বই রইছি। হে টেকা দিত, হের খবর নাই। আইবো, আইবো, অনো বারে অনো আছে, টাকু ভাইয়ে লইয়া আইবো। তুমি, আর তুমারে ডরাইয়া একটু গছর মছর করে রাখি। তুমি যে পাওনাদার, পাওনাদাররে দেখলে তো অমনেই বুঝরায় তো তারা। অউ তো, অউ তো আইছে। আইছি তো আশা। আয় ভাই, আয়, ভাই আয়। ও না, আমার খান্দাত বো, খান্দাত বো। আচ্ছা টাকু ভাই, কও চাই, এ বেটিগুর জামাইও নাই, বেটিগুর গেছ থাকি তুমার বাইঙ্গন মিয়ায়। ওই, ও ফইলাও যে কুসা মারি দিলা, বাইঙ্গন আমার নি? ইগু আমার নি, আমার গাছো ধরছে নি ইগু? আচ্ছা রে বা, ইনো রাগ গুসার কুনতা নাই, কথা অইলো, অউ যে মহিলা, বেচারিও এখন কইতে গেলে এতিম, বেচারির টেকাটা নিয়া তুমার বাইঙ্গন মিয়া এই যে ইলা আত্মসাৎ করলো, অখানটা তুমি একটু দেখিয়া দিতায় কইছো, আমি এরলাগি মানছি, আমি মামলাত গেছি না। বালা করছো, বালা করছো। এখন বিয়াফার অইছে, সারা ঠিক আছে, তাইও আমারে পথে ঘাটে পাইলে আমার লগে ঢং তামশা করে, ঢং তামশা করে। কদিন না করছি, এর বাদে করে। এখন বিয়াফার অইলো গিয়া, আমারে কইছে তাই পয়সা কয়গুয়া বুলে নিছে। মানে আউরি তো খালি কইলে অয় না, আপনে যেহেতু হমখে আছইন, আপনে জিয়ার ফুছার করইন, তারে জিকাইন, কিতা বিয়াফার, কিলা কিতা, তারা কিলা নিলো, কিলা দিলো, অখান জিকাইন। কিতা বা বাইঙ্গন মিয়া, তুমি আমার সরলার গেছ থাকি টেকা 40,000 নিছো? হ্যাঁ? নিছো না? ওটা কুয়াই? তুমার ইগিয়ে কয় দেখি বে। আমি কিতা কইতাম? পাগল ছাগলর মাঝে মাতো, আমি কিতা মাতিতাম? বে, বে। ও হুনো চাই। ও সরলা। নেওয়ার সময় তো পাগল আছলা না, বালা মানুষ আছলা। বে। ইতা বেবু কইও না রে, ও বেবু কইয়া লাগতো না। একবারে শুলো যখন চড়াইমু, তখন দেখবায় নে কিলা টেকা নিয়া দেও। বে, বে। মন্ডায় কিতা কয় গো? ইতা করে কেনে গো? আমার টেকা দিব করি মনে কয় গো। হ্যাঁ? আমার টেকা দিব করি। ও সরলা, দেখরায় নি, ইগু তো একবারে গুড় পাগল দেখলাম। ইগুর মাত কথার তো কুনু আগামাথা নাই। তুমি কিতা বুঝিয়া এই পাগল ছাগলরে টেকা দিলায়? বালা আছিল রে গো আগে ভাইসাব। বালা আছিল? জি অয়। যে বালা আছিল তো অনে এ বে, বু, এই, সেই, এ, উ করে। ইতা কোর্টো, ইতা মামলা দায়ের করলে আমি উকিলর উপরে শোক যাইবো। ভঙ্গি ধরছে। হ্যাঁ? ভঙ্গি ধরছে। যে ভঙ্গি ধরছে, কোর্টে ইখান বুঝাইমু কিলা? ইয়া আল্লাহ গো ভাইসাব, এই তো কেনে, এই পাগল আছিল না তো, বালা আছিল। আমার টেকা দিব করি মনে হয় পাগল অই সাহায্য করো না। সারা ঠিক আছে, হুনো সরলা, ইতা আউরি আনে তানে মাতিয়া লাভ নাই, কিতা কই উকিল সাব? হাছা, হাছা, হে বেটা পাগল, আগে বালা থাকউক আর পাগল থাকউক, যেতাউ অউক আছলো, তুমিও পয়সা দিছো, সায় সাক্ষী তো নাই, সায় সাক্ষী ছাড়া এমরা কুন্তা অয় নি? বাই বিচারের বাদেও তো আমরা বইছি, একটা সায় সম্মানর ব্যাপার আছে, অউ হিসাবে বইছি, বইয়া মাত কথা মাতিয়ার। কিতা কও উকিল সাব, আমি কইয়ার, ও পাগল ছাগলর মাত। আমি কইয়ার কিতা জিকাই, বে। আচ্ছা, কইয়ার ই পাগল ছাগলর মাতো কিতা মাততায়? ও সরলা, ইগু তো একবারে গুড় পাগল দেখলাম। ইগুর বিরুদ্ধে তো মামলা টামলা কিচ্ছু করিয়া তো কোর্টে ইটা অ্যাকসেপ্ট করতো নায়। আর কিতা করবায়, তুমিও না বুঝিয়া না শুনিয়া একজনে চাইলো আর গল্লারি টেকা বার করি দিলাইলায়, হস্তা টেকা অইছে। এক কাম করো ঠাকু ভাই, আমি অখন যাইগি ভাই, আমি তো আইছলাম অউ বিষয়টা কুনুমন্তে নিষ্পত্তি করার লাগি, যেহেতু তুমিও আইছো। ও ভাই, হ্যাঁ? ও ভাই, হুনো, ও ভাই, হুনো, যাইবায় মে, যাইবায়, আইছো যেহেতু হেরান অইয়া, ইনো তো আর বায় বিচার আর কিতা করতায় গো, পাগল ছাগলর আরেক বিচার আছে নি? হ্যাঁ? এর বাদে তাইন টেকা পয়সা দিছইন, কুনু সায় সাক্ষী নাই, কুন্তা নাই, বেটিগুর জাত, হ্যাঁ? অউ হিসাবে তানরে সম্মান করি হিসাবে বইলাম। আর ব্যাপার অইলো গিয়া আইছো হিসাবে হেরান অইয়া দুইজন ভাত তরকারি রান্দা অর, বুঝছইন, ভাত চাইছে গু খাইয়া যাইবায়, আর কিতা করবায়? আর কুনুদিন যুদি বালা উল্লা অয়, তাইন যুদি হাছা হাছা পয়সা উয়সা দিয়া থাকইন, তার যুদি মনো অয় তে পাইবা, এছাড়া আর কিতা? ও সরলা, তে আর কিতা করবায়, আল্লার গেছে সবর করো, আর দেখিও, ইগু যুদি বালা অয়, বালা মাত কথা মাতে, কুনু সময় দেখো যে বালা অইগেছে, তই আমার গেছে যাইবায়, আমি তখন মামলা দিমু। তে আমি ঠাকু ভাই উঠি যাই। না, না, খারাম না, আমি অখন খাইতাম নায়, আমার দেরি অইযিবো যুদি অখন ভাত থাকি ন। আচ্ছা, তে আমি উঠি, হ্যাঁ? আচ্ছা, তে যাও, যাইগি। যাও, হেরান অইলা। আমি আর বইয়া কিতা করতাম ইখানো? তে আর আইও। ইখানো আমি বইয়া কিতা করতাম? গাঙ্গো পড়িয়া মরি যিতো আছিন। আর অন্য টেকা দিছি। দে ওখানে সাক্ষী রাখলাই না কেনে? ওটা ভঙ্গি ধরছইন পাগলের। বে। অইছে, আর বে বে বাদ দেও, আর বে বে বাদ দেও, গেছইন গিয়া তারা। তে জিতি গেলাম কেস নানি, মাফ পাইছে না, তোর বুদ্ধি তো তোমার খান থাকে। ইতার মাতিস না, বুদ্ধির কারণে আমি রাইত ঘুমাইতাম পারি না, বালিশ তিনগু হারিয়া আসছে। কিলা বলি, বুদ্ধি আমার জানি বালিশে দি। ইতা তুই অতটা তোমারে কইতাম কি, এখন হুন। খালি বে বে কইলাম, বেটিও মানিল, উকিল বেটা মানিল, হ্যাঁ? অত তুতা করিও না, তুতা করিও, 10,000 টেকা দেও, আমার 10,000 দেও, আগে 10,000 দিয়া মাত। বে। হ্যাঁ? বে। ইয়ার এক বন্ধ ধরলে নি। বে। চিন্তা খতরা নেই। বে। ঔসা, ঔসা দিমু উল্টাইয়া। বে। বাঙ্গইন, আমার লগে ভঙ্গি করিস না, ভঙ্গি করিস না, আমি হিকাইয়া দিছি তোরে, চিন্তা খতরা নিয়ে 10,000 টেকা দেওয়ার কথা আছলো, এলকু 10,000-র লাগি বে বে খতরে না নি? চিন পাইছত না, আমারে চিন পাইছত না, ও কইলাম 3 দিনর ভিতরে একেবারে মাফ পাইলিবে, মাফ পাইলিবে, আমার লগে করিস না বেড়া সেরা। বে। এই, 10,000 যদি বে, বে তিনবার করি, 10,000 মাফ অয়। তে করি না, অসুবিধা নাই, 40,000 মাফ অইলো তিনবারে। আর 10,000 মাফ অইতে কুনু ব্যাপার আছে নি, দেই না। বে, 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 এই, বে। ও চিন্তা কর। বে, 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 বে। মানে যে কইন, কানারে পথ দেখানি বালা নায়, খাবারে আসা। চিন্তা করতরায় নি, আমার বিলাই আমারে কয় মিয়াও। আচ্ছা, যা রে বাঙ্গন যা। কাইল বিয়ান অইলেও আবার সেফো পড়বে, পড়িয়া আইবে নানি, হাড়াই চিপাত আইবে। আইলে টেরটা পাইবে, অউ কইলাম, তুই একে সত্তর উদ্ধার করমু তোর গেছ থাকি। অউ কইলাম, যা, যা। কিন্তু কাম খান বালা করছত না। তিন বে বে করাইয়া তোরে 40,000 উদ্ধার করাইলাম, আর আমার 10,000 দিছত না, শান্তি পাইতে নায়। অউ কইলাম, ঠাকু ভাইর টেকা মারিয়া খাইছইন, ইলা ই পরগনাত ইলা এলাকাত মানু নাই, তুই হালা ছাড়া আর এগু মানু নাই। উচিত শিক্ষা দিমু তোরে, অউ কইলাম, উচিত শিক্ষা দিমু।